呢，因为想迭个自家迭个，因为也没啥个特殊成功个经验，也没讲说侬是以啥个，对，为啥体讲人家有辰光伊拨正面人物，总是拨了迭个让我去做迭个角色呢？有辰光是一个嘛，就是讲勿想来出噱头，该整个辰光就整。搿等于讲有种人家讲我童养媳勿滑稽个，搿我也听得多了，但是我也勿受迭个影响。搿勿要我滑稽，我也勿要去滑稽，因为我踏进舞台辰光，迭个老踏进迭个剧种圈子辰光，老前辈就讲过一句闲话，侬是一个滑稽戏，你不是滑稽人。迭个拨我印象蛮深个，就侬勿要变成过一个滑稽人，这个样子嘛，侪非得滑稽勿可。侬是一个滑稽戏，滑稽戏。侬去看阿拉老早老前辈人，勿是个个侪滑稽，该滑稽个戏个辰光有滑稽。葛末我有辰光迭个辣独角戏里向该我风趣辰光，我一样会出来。勿等于讲我勿，葛末为啥体讲有辰光我辣独角戏里倒反而迭个点？葛末我到迭个，比方讲迭个像我独角戏里向出个噱头。葛末有辰光我自家比方讲迭个是上去介绍人，那迭个段物事，当然讲迭个段嘛，人家报纸上评论过，但是阿拉周老师也用过了。我迭个85年去到香港去，头一次介绍自家，哪能子介绍？迭个也有范。葛末我开始想，姚周两个人，人家阿拉老师人家已经晓得了，搿阿拉两个人名不见经传，哪能去介绍法子呢？那么我就想了，开始我就自家拿迭个，我拿台词自家重新复一遍哦。今朝来到此来了，啥啥啥啥，复到阿拉今朝阿拉到迭个此地来，迭个香港来，香港我头一次来，上海松江倒经常去。那么这个，所以好多下头观众勿大了解我。我伲两个人是姚慕双、周柏春学生子，首先先讲迭个，先讲迭个，因为姚周两个老师晓得，阿拉勿晓得。我两个，那么下头迭个顾双，顾双是顾阿拉两个老师，阿拉我伲是有两位老师学生子，外头人称双字辈。啥体叫双字辈呢？因为阿拉名字当中侪有一个双，像吴双义啊、王双清啊、董双春啊、翁双杰啊，侪有一个双，迭个是阿拉男学生子。阿拉女学生子呢，名字当中没双，姓氏当中有双，复姓、司徒、欧阳、上官、诸葛。伊拉迭个双呢是囥辣里向个，叫内双。阿拉迭个双呢摆辣外头个，是外双。双字辈年纪蛮大了，现在侪变老双了。有两刚刚拜先生是年纪比较轻，迭个属于轻双。那有两块头比较大，分量比较重，迭个属于重双，手一指也勿动，重双。有两像唱歌李双江了，伊勿是双字辈，伊硬劲要去加个双，搿种属于叫硬双，只只效果侪有。那么迭个呢，我就觉得迭个就是运用啥么，运用一种手法了。迭个介绍也能够去用，搿么我迭个伊么，我有可能去好洋气。但是人家报纸上评论辰光就评我迭头，他是滑稽逗乐，评弹幽默。因为搿档节目辰光，我是摆辣张志军、刘云山后头个。辣香港头一趟去，85年头一趟去演出，头一趟到香港去，人家侪勿晓得我，哪能去上场介绍我？所以我蛮动脑筋。头一只节目，头一次见观众，等于讲我想我头一趟去查到伊，头一趟见着侬，大家勿熟悉，我哪能介绍？开玩笑哪能介绍法子？葛末现在啊，生活当中介绍我啥子，侬就叫我搿能介绍。葛末我辣迭个舞台上介绍是因为大学，我迭搿个脑筋是辣上海动出来，结果一拍实际一拍，效果来得好，结果人家两个记者一评论，我就评搿能样子评哦。所以迭个呢，我觉着有辰光呢，并勿是上去要我伲油腔滑调。所以迭个会得根据迭个时机、场合、地点，讲啥个语言，符合侬啥个人物，哪能得体，才能够产生正常个效果。